โลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสาระธรรมยามค่ำ เมื่อค่ำยามคืน ตางสถานีวิทยุในเครือข่ายคลื่นสีขาว เพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตตาบารมีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว ผู้ตี้เปิดโอกาสหื้ออาตมาภาพได้มีโอกาสมาจัดรายก๋าน ตางสถานีวิทยุเครือข่ายคลื่นสีขาว ร่วมกับครูบาอาจ๋ารย์ พระมหาเถระหลายรูปหลายองค์ ซึ่งจัดรายก๋านกั๋นอยู่ก่อนแล้ว ท่านอาจ๋ารย์ได้เมตตามอบเวลาในวันเจ๊าวันจันทร์นะ ตี๋ 3 เถิงตี๋ 5 หื้อกับอาตมาภาพ แล้วก็วันอังคาร 20 นาฬิกาเถิง 22 กาดต้องก๋านพื้นที่ตรงนี้ ก็เลยได้กราบเมตตาท่านอาจ๋ารย์พระครูว่า ในวันอังคาร ทุกวันอังคาร ซึ่งในวันอังคารนั้น เวลา 20 นาฬิกาเถิง 22 นาฬิกานั้น จะมีผู้ฟังฟังอยู่หลายสถานี ฟังอยู่เยอะ 28 29 สถานี ครอบคลุมเจ็ดแปดจังหวัดภาคเหนือ ถือว่าเป๋นเวลาตี้มีค่าเนาะ มีค่า มีคุณค่า มีคุณค่า เพราะว่าศรัทธาฟังเยอะ ก็เลยอยากจะหื้อครูบาอาจ๋ารย์รูปอื่นๆ ได้มีโอกาสได้จัดรายก๋านตวยกั๋นในพื้นที่ตรงนี้พ่องเนาะ อาตมาภาพก็เลย อาตมาภาพ โอ้ อี่แม่นี้จัดรายก๋านไปเจียงใหม่อยู่เจ้าแม่จ๋า เออ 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 เจ้า ถูกกั๋นเนาะ เจ้าแม่เจ้า เจ้า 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 ก็ฟังกั๋นนักกั๋นหลาย ก็เลยได้ขอเมตตาจากท่านอาจ๋ารย์ว่า เวลา 2 ชั่วโมงนี้จะแบ่งปั๋นหื้อครูบาอาจ๋ารย์ในพื้นที่จังหวัดลำปางก็ดี จังหวัดเจียงใหม่ก็ดี ตี้ไหนก็ได้ ตี้เปิ้น โอ้ มีความฮู้ความสามารถ เป๋นนักเทศน์ นักปาฐกถา หรือว่าเป๋นนักจัดรายก๋าน ตี้มีความฮู้ความสามารถ ดูแล้วมีหน่วยก๋านดี มีจิตอาสา มีจิตใจ๋เสียสละ เป๋นนักปราชญ์ เป๋นบัณฑิต เป๋นผู้ตี้มีความฮู้ มีก๋านศึกษาดี ก็เลยอยากจะหื้อเปิ้นได้มีโอกาสมาออกรายก๋านตวยกั๋น ก็เลยได้แบ่งปั๋นเวลาในทุกวันอังคารศรัทธา 20 นาฬิกานี่นะ 20 นาฬิกาเถิง 21 นาฬิกานี่ เป๋นเวลา 1 ชั่วโมง หื้อกับ มีต๋อนนี้ก็มีท่านเสน่ห์กาหลงกับอันตุ๊ปี้ภาวินทรเนาะ ซึ่งอยู่ตี้วัด อำเภอฝาง วัดชัยเกษมต้นส้านเนาะ อำเภอฝาง อำเภอฝางจะได้มาจัดรายก๋านตวย โอ้ อี่แม่จ๋า เฮาออกรายก๋านไปเจียงใหม่อยู่เน่อ บ่าเดี่ยวนี้นะ เออ ขณะนี้ออกรายก๋านอยู่ จะได้อี่แม่ก้อยโทรมาวันพูกก็ได้เนาะ เจ้า เจ้า เออ เออ เปิ้นบ่ฮู้ เอ้า ปิดเหียก่อนเนาะ เครื่องนี้เนาะ ห้ามโทรเตี้ย เออ ก่อนอันเปิ้นก็โทรมาเหีย โทรมาก็ติ๊งต่อง ก็จ๋ำเป๋นได้ฮับเนาะ ขณะนี้เสียงเอฟเฟกต์ตี้อยู่ตังหลังเนาะ ศรัทธาอี่ป้ออี่แม่นั้นนะ เสียงเศร้าๆ เนี่ย เสียงกบ เสียงเขียด เสียงอึ่งอ่าง เปิ้นได้น้ำฝนตกนักวันนี้นะ เปิ้นก็ฮ้องกั๋นอดๆ เอาๆ อยู่ เสียงก็คงจะสอดแทรกมาตังไมค์ของอาตมานักอยู่เหมือนกั๋น บ่ได้ฟังตวยเนาะ ตังในอันสถานีเป๋นอย่างใดพ่องบ่ฮู้นะ ก็เป๋นเสียงธรรมชาติก็แล้วกั๋นเนาะ ศรัทธา อาจจะบ่เงียบเหมือนกับทุกครั้งนะ อนาคตตังหน้าสงสัยจะได้ต้องแป๋งห้องเก็บเสียงนะ ศรัทธา เข้าไปในห้องนั้นเสียงตังนอกมันดังเนาะ เถิงจะดีนะ ถ้าอย่างอี้นี่เสียงภายนอก อันจี้หีดแมงจอนกับจี้กุ่งกั๋นเนาะ บ่าเดี่ยวนี้กบเขียดอึ่งอ่างฮ้องกั๋นอ่วนๆ ตี้อัน วันพุธสถิตนี่ ฝนตกหนัก มันได้น้ำ ศรัทธาญาติโยม มันก็เลยม่วนนันสันเล่ากั๋นนะ เปิ้นขยายพันธุ์เปิ้นเนาะ ฟังเสียงธรรมชาติก็คงจะม่วนใจ๋ศรัทธาพอสมควรนะเนาะ มันบ่เหมือนเสียงอันอย่างอื่นนะ เสียงธรรมชาตินี่ฟังแล้วก็ม่วนใจ๋เนาะ วันนี้ก็จะเป๋นคิวของท่านอาจารย์เสน่ห์กาหลงเนาะ อังคารหน้านี่ก็จะเป๋นคิว เป๋นช่วงนี้ 20 นาฬิกา 15 นาทีเป๋นต้นไป นี่จะเป๋นคิวของท่านอาจารย์ อาทิตย์หน้าจะเป๋นของท่านอาจารย์ภาวินทร์ อาทิตย์นี้จะเป๋นของท่านอาจารย์เสน่ห์กาหลง บ่าเดี่ยวนี้ท่านอาจารย์เสน่ห์กาหลงอะ ได้ไลฟ์สดแล้วยังนี่ ฮะ เปิดไลฟ์สดมาเลยเนอะ ท่านอาจารย์เสน่ห์กาหลง ก็เดี๋ยวแหมเวลาประมาณ 3 4 5 นาทีก็จะได้หื้อท่านอาจารย์ได้ออกละเนาะ ท่านอาจารย์เสน่ห์กาหลงนี่ศรัทธาก็ได้ฟังกั๋นมาหลายครั้งแล้วเนาะ โดยเฉพาะศรัทธาในคลื่นสีขาวนี่ก็คงจะพอจะฮู้จักเปิ้นละ อาตมาได้แบ่งเวลาหื้อเปิ้นนักอยู่พอสมควร เพราะว่าทำไมต้องแบ่งเวลาหื้ออันพระภิกษุรูปนี้ ทั้งๆ ตี้ลำปางก็มีหลายรูปหลายองค์ ก็เนื่องจากว่าอาตมาอยากจะหื้อศรัทธาญาติโยมตังหลายได้มีโอกาสเสพ ได้มีโอกาสได้รับฟังธรรมะในรูปแบบของกำค่าวกำเครือ ค่าวจ๊อยก็ดี ค่าวซอก็ดี หรือว่าค่าวต่างๆ เนี่ย ค่าวธรรมะเนี่ยเนาะ ตี้ท่านอาจารย์เสน่ห์กาหลงเปิ้นได้ประพันธ์เองอะ ศรัทธา แล้วก็เปิ้นเป๋นนักเตสน์ตี้ถือว่ามีผลงานเนาะ มีผลงาน มีผลงานเป๋นตี้ประจักษ์นะ ศรัทธาญาติโยม นิมนต์ไปเตสน์แทบจะบ่เว้นแต่ละวัน ท่านอาจารย์ก็เป๋นคนตี้มีจิตอาสาเสียสละ มีก๋านงานของเครือข่ายคลื่นสีขาวตี้อาตมาจัดตี้เจียงใหม่ ตี้วัดเหล่ามณฑานี่ไปหลายรอบแล้ว ท่านอาจารย์เสน่ห์กาหลงนี่นะ แสดงว่า โอ้ มีน้ำใจ๋หื้อกั๋น มีน้ำใจ๋ไมตรีต่อกั๋น มีกิจกรรมของเครือข่ายคลื่นสีขาว เปิ้นก็ไปร่วมตวยตลอด ก็เลยได้หันว่า โอ้ ถ้าแบ่งเวลาหื้อเปิ้นนี่ก็จะเกิดประโยชน์กับอันผู้ฟัง คืออี่ป้ออี่แม่เนี่ย เป๋นจ๋ำนวนนักจ๋ำนวนหลาย ก็เลยได้แบ่งปันเวลาหื้อเปิ้นมาโดยตลอดเนาะ วันนี้ช่วงตั้งแต่ 20 นาฬิกา 15 นาทีเป๋นต้นไป ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายจะได้ปบกับท่านอาจารย์เสน่ห์กาหลง แล้วก็หลังจากนั้นเวลา 21 นาฬิกาถึง 22 นาฬิกา อาตมาภาพจะมาปบปะกับอี่ป้ออี่แม่ 1 ชั่วโมงเนาะ จะได้อู้จ๋าสนทนาธรรมกั๋นกับศรัทธาอี่ป้ออี่แม่ ใผอยากจะโทรมาอู้มาจ๋าก็รออู้จ๋ากับอาตมานะ ก็รอช่วง 21 นาฬิกาสัก 45 นาทีก็แล้วกั๋นเนาะ ส่วนกับท่านอาจารย์เสน่ห์กาหลง ก็หื้อเปิ้นเตสน์หรือว่าจัดรายก๋านไปจ๋นเถิงใก้จะจบชั่วโมง ถ้าเปิ้นเปิดโอกาสว่า เอ้า ศรัทธาญาติโยมโทรมาได้เนาะ ก้อยโทรไปหาเปิ้นเนาะ ต๋อนตี้เปิ้นก่ำลังอู้ลังจ๋าอยู่ ไปฟั่งโทรเต๊อะ บางครั้งบางทีเปิ้นมีสาระธรรม มีค่าวจ๊อยค่าวซอ ก่ำลังอันเข้าด้ายเข้าเข็ม ก่ำลังม่วนอยู่เอี้ย ศรัทธาญาติโยมโทรไปเปิ้นก็อาจจะบ่สะดวกเนาะ เอ้า ต๋อนนี้อาจ๋ารย์ก็ผ่อของผม ผมก็ผ่ออาจ๋ารย์ ท่านอาจ๋ารย์เสน่ห์กาหลงน่าจะพร้อมแล้วนะ อาตมาจะตัดสัญญาณไปตี้ท่านอาจ๋ารย์เสน่ห์กาหลงเนาะ ศรัทธาตังหลาย หลายๆ ตี้หลายๆ ตางตี้ก่อนนี่สัญญาณไปเนาะ เอาวันนี้เข้ามาสู่รายก๋านธรรมะเนาะ สไตล์ใผสไตล์มันเนาะ แนวใผแนวมัน ครูบาอาจ๋ารย์หลายๆ รูปก็เป๋นนักผู้ฮู้ ผู้ฮู้ ผู้เฮียนธรรมเหมือนกั๋นหมด อาจจะแตกฉานไปตางใดเนาะ แล้วก็แล้วแต่ธรรมะ แล้วแต่จะหยิบยกหรือมาอู้เนาะ ครูบาอาจ๋ารย์คงจะก่อลิงก์สัญญาณไปละกั๋นเนาะ ก็เจริญพรแหมกำเนาะ เพราะว่ามันบ่ได้จัดในคลื่นลำปางเป๋นปกติ ถ้าก่อลิงก์สัญญาณ หลายจังหวัดครับ ช่วงก่อนก็มีตังเมืองน่าน พะเยา ธรรมะล้วนๆ เนาะ มีเพลงก็เพลงธรรมะ ครูบาอาจ๋ารย์ อี่ป้ออี่แม่คนฟังรายก๋านเนาะ เอาสาระธรรมกำอู้ หรือว่าก๋านเตสน์เตสนาสอน มันก็มีหลายแนว ปาฐกถาก็มี แบบธรรมกัมภีร์ใบลานก็มี อันนี้เป๋นสิ่งตี้ครูบาอาจ๋ารย์เปิ้นได้สืบๆ ต๋ามๆ กั๋นมา เป๋นบทค่าวบทซอ บทย่อยก็มีหลายอย่างเหมือนกั๋น ตังครูบาอาจ๋ารย์หลายๆ ต๋น ก็ได้หยิบยกต่างคนต่างมีความสามารถ ความพิเศษส่วนตั๋ว หรือว่าก๋านอู้ในตางตลกขบขัน หรือว่าตางอู้ในก๋านชักจูง เอาธรรมะมาตี๋แผ่เนี่ยนะ องค์กำสอนขององค์สัมมาสัมพุทธเจ้ากับ 84,000 พระธรรมขันธ์ เอามาหยิบยก หรือเอามาถาก เอามาถาง เอามาเกา เอามาเฮียงเล็กน้อย แล้วแต่ใผจะหยิบไปตางใดเนี่ย มันก็มีหลายธรรมอยู่ในปิฎก พระอภิธรรมปิฎก หลายๆ อย่าง สำหรับแนวเสน่ห์กลอนหลวงก็เป๋นข่าวเป๋นคือ อย่างอี่ป้ออี่แม่ได้ฟังกั๋นเนาะ ต๋ามตี้คนเฒ่าคนแก่ติดต๋ามมา ถ้าไปสู่ลำปางนี่ก็ฟังกั๋นเรื่อยๆ เป๋นเรื่องเป๋นเรื่องไป เอาวันนี้เรื่องมัคคมานพผู้สร้างหนตางเนาะ อี่ป้ออี่แม่เนาะ ผู้สร้างหนตางขึ้นสวรรค์หรือว่าจั๊นฟ้า เลยได้เป๋นพระอินทร์ พระอินทร์ตี้องค์ปัจจุบัน เวลาเวียนตาน อาจ๋ารย์เวียนตานก็ดี หรือว่าเฮาปกกราบอัญเจิญเตวะเตวดา เอาพระอินทร์มาเป๋นเก๊า อี่ป้ออี่แม่จะได้ยิน ศรัทธาตังหลายจะได้ยิน เวลาขึ้นเต้าตังสี่ก็ดี เอาพระอินทร์มาเป๋นต้นเป๋นเก๊า พระอินทร์ พระตั้ง พระอินทร์ พระวิรุฬหะ แต่ผู้ฟ้องก็ไปของมัน แต่จั๊นตี้สูงสุดก็คือพระอินทร์นะ ในจั๊นตี้สองนี่นะ เอา เพราะว่าสวรรค์มีถึงหกเจ็ดจั๊น พูดถึงว่าจั๊นยามา จั๊นดุสิต จั๊นพรหม ขึ้นไปแหมนักอยู่ เอามาฮู้ อี่ป้ออี่แม่ หลังจากนี้ เวลาประมาณ 40 นาทีโดยประมาณตี้อยู่ด้วยกั๋นนี่เนาะ ตังครูบาอาจ๋ารย์คงก็ลิ่นสัญญาณไปแล้วเนาะ ขอยกมือไหว้เตพไท้องค์ต๋นพระอินทร์ผู้ปกเขตห้อง ยังคงสวรรค์เมืองบนเตศต้อง ลำดับลับลองแต่เก๊า ก่อนศาสนาสัมมาแต่เล่า เจิญฟังเก๊าเง้า ต๋ามนั้นมีเมืองนึ่งนั้น คนฮ้องเรียกขานอาจารคาม อันเป๋นหมู่บ้าน หมู่บ้านหมู่บ้านนึ่งจื้อว่าหมู่บ้านอาจารคาม มีจายนึ่งกาได้มาเกิดสร้าง จื้อว่ามัคคมานพ เป๋นบุรุษจายองค์กะมีครบ มีใจ๋ก่อสร้างตางดี หนตางย่างเตียวมัคควิถี เป๋นคนใจ๋ดีเมตต๋าจูด้าน ข้าเป๋นคนสร้างหนตาง มัคคะแปลว่าหนตาง หนตางขึ้นสู่สวรรค์ หรือหนตางขึ้นสู่จั๊นฟ้า หนตางไป เป๋นขุมอย่างหั้นถม คือแป๋งคันเหรียญลิตร ควักเข็ดไม้หนามย่อยต๋ามง่ามปิด หินก้อนเล็กน้อยต๋ามตาง มัคคมานพ เผี้ยวกวาดปัดถาง ตัดแป๋งหนตาง คนเตียวได้ มัคคมานพเนี่ยเผี้ยวหมด ตัดตี้ต่ำก็หนุน ตัดตี้สูงก็ตัด ตัดตี้ก๊ดก็แป๋งหื้อซื่อ นี่ อันใดเป๋นขวากเป๋นหนามเผี้ยวหมดปัดกวาด มีความกึ๊ดในใจ๋ว่าหนตางเนี่ยเป๋นตางไปสู่แคว้นต่างๆ เมืองต่างๆ หรือหนตางตี้ดีตี้สุด คือเมื่อเฮามีตางเตียวอย่างสมัยเดียวเนี่ย โด เปิ้นลวดปูนลวดยางตอย นี่ แป๋งหนตางหื้อมันเหรียญลิตร คนก็ได้เตียว สัตว์สิ่ง หรือว่าอะหยังก็ได้เตียว ถือว่าเป๋นสิ่งตี้ดีตี้สุด คือแป๋งหนตางเนี่ย มัคคมานพก็เลยแป๋งหนตางเนี่ย ตัดแป๋งหนตางหื้อคนเตียวได้ ผู้คนตังหลายหันดีจะใจ๋ ซ้ำมีคนใจ๋มาพร้อม 32 คน ปากั๋นมาน้อม โดยความจ้วยกึ๊ดแป๋งธรรม นี่ เมื่อมีคนนำก็ย่อมมีคนต๋าม เหมือนกับแก่บ้านเนาะ ถ้าแก่บ้านว่าแล้ว ลูกบ้านก็ตวยต๋าม มัคคะมานพบ่ได้เป๋นแก่บ้าน ได้เป๋นหยังสักอย่าง แต่เปิ้นชอบสร้างหนตาง กำเก่าบ่ดอ สร้างหุ้มมุงหัว แป๋งขัวไต่ข้าม แป๋งหนตางเตียวบ่อน้ำ อี่ป้ออี่แม่ นี่วัดวาอาราม บ่ว่าตี้ไหน เปิ้นสร้างอันใดเฮาก็จ้วยเปิ้น แต่สิ่งตี้ดีตี้สุดคือแป๋งขัวข้ามน้ำ แป๋งหนตาง คนมันได้เตียวสัญจร อย่างอันหยังก็โล่งหมด เมื่อมีคนมานำ มัคคะมานพนี่ก็นำก่ะ แป๋งหัว แป๋งคนนำ อันดับแรกก็เอาข้าวบกเหียอัน ก๋วยเหียอัน ตั๊ดไหนสูงตั๊ดออก ตั๊ดตี้ไหนโฮงเป๋นน้ำเป๋นหนองถม นี่ แป๋งหนตางจัดดี ก็เลยมีคนตวยมาแหม 32 คนจ้วยกั๋นแป๋งถนนหนตาง เต้าอึบอ่ากั๋นละก่ะ ม่วนลูก แป๋งหนตางหนตาง 32 คนปากั๋นมาน้อม ร่วมด้วยใจ๋กึ๊ดแป๋งธรรม เจ้าบ้านปี้น้องหันดีหันต๋าม มีลูกจายหล้าหื้อตวยเป๋นมัน ซ้ำว่าได้มีป้อนายจ่าบ้าน มีใจ๋อธรรมต่ำก้อย สมัยก่อนเปิ้นฮ้องว่าป้อจ่าบ้าน ถ้าไปมันเดียวก็แก่บ้าน แคว่นบ้าน อี้เนาะ อิจฉาคอยนวล มาฆ่าหนุ่มน้อย คนไหลหลังป้อจ้วยทำ มิจฉาคิดร้าย ใค่ฆ่าประหาร เลยแต่งแป๋งกำกราบทูลเต้าเจ้า ขึ้นไปหาพระราชาก่ะ ตั๋วเป๋นแก่บ้านนำคนได้ ไอ้นี่มันเป๋นใผมาแป๋งหนต๋าหนตาง คนก็ไหลแต่มันลุ่มๆ ไปสูบสาบ ไปทูลกล่าวต่อพระราชาอี้ลอ ไปเข้าเถิงท้องพระโรงปุ๊บก็ไหว้สาบัดเจ้าอี้เนาะ ข้าพระพุทธเจ้ามีเรื่องมาทูลพระเจ้าข้า อี้ลอ มีเรื่องอะไรเหรอ นายแก่บ้านหรือนายจ่าบ้าน โอ้ บ่าเดี่ยวนี้พระองค์ฮู้กา เป๋นพระราชาอยู่นี่ ข้านี่ฮู้หมดอะ ปกครองบ้าน ปกครองต๋ามบ้าน พระองค์นี่ปกครองเมืองก็ถูกละ บ่าเดี่ยวนี้มีคนคิดกบฏนะ กบฏอย่างใด มีป้อจายคนนึ่งจื้อไอ้มานพ มัคคะมานพเนี่ย พร้อมกับด้วยป้อจายแหม 32 คน รวมตั๋วมันก็เป๋น 33 คน แป๋งหนตางนำเดียวนี่ หัวหน้ามันแป๋งหนตางเนี่ยจะกึ๊ดแป๋งเมืองอะนี่ อี้ลอ ใส่ความมัน เฮ้ย กะนั้นลอ เป๋นจริงจานั้นอย่างเธออู้เหรอ แน่นอนพระองค์พอเติมเนี่ยแป๋งหนตางหนตางตัดหมดเดี๋ยวนี้ เจียงใหม่ ละปูน ลำปาง แป้ น่าน แป๋งหนตางไปหากั๋นหมด วันหน้า เออ พระองค์นี่มันเหลีย โดนมันประหารแน่ โดนมันลอบปลงพระชนม์แน่ มันจะเป๋นกษัตริย์แตน ลูกพระราชาก่ำฟังผีฟังสางหยังล่ะ ตำผึงตำผังหล่อเข้าใส่ เฮ้ย อย่างอี้ก็เงียบมันมา อี้ลอ เขเปิ้นเงียบมา นี่ กราบทูลเต้าเจ้าว่ามีกบฏเป๋นจายหนุ่มเนา ในเมืองพระองค์บาทเต้า ส่วนป้อพญาหัตถาเงียกเง้า สั่งทหารกล้าคนในออกไปจับยับ จี้แจ้งแต่งไข จัดก๋านตันใด อย่าได้ไว้หน้า เสนามาตย์ทหารคนใน คนบ่าแป๊งแฮงหลาย เอาม้า เอาควาย เอาจ๊างไป ไปเยียะไอ้มานพนั้นมา กับป้อจายแหม 32 คน เอามันมาเถิงท้องพระโรง มาเถิงลานประหาร เดี๋ยวกูจะสั่งก๋านเอง ไปเดี๋ยวนี้ อามุนาก็กั๋วก่ะ ลูก ก้าวเจ้าใจ๋นายแจ๋มก็ล่อกั๋นไปลุบๆ ลับๆ จะไปจับเอามัคคะมานพ นี่กำสั่งกู ยับลากไปฆ่า เอาตั๋วมันมาตี้นี่ ต๋นเจ้าเต้าขุน ฟังกำแต่งจี้ ไปล้อมยับมากู้คนได้ 33 จายแป๋งถนน มัดลากมาบนสนามลานฆ่า ลูกมามัดหั้น มัดแขนแปะ เอาศอกมัดติดหลัง ดินก่ำได้ 33 คนนั่งจุมกั๋นแวดวง อย่าไปเล่นอันหมอนสอนฟ้านี่ จะโกกคอละ นี่ จะเยียะอย่างใดก็กั๋วบ่สมเกียรติในก๋านฆ่า เอาเขเอาจ๊างมาก่ะ เอาตั๋วสวกๆ เอาตั๋วดุๆ มานะ เอามาเลย อย่าไว้เจื้อมัน ถ้าโกกคอก็เลือดมันตกแผ่นดินได้ เอาจ๊างมาย่ำเลย แล้วเต็มตี๋นนี่ลูก เขเอาจ๊างมาย่ำ มัดลากมาบนสนามลานฆ่า เอาจ๊างตั๋วดำตี้ดุสวกกล้า เอาตี๋นปะตาย่ำยก นายกวนเอาขอ เกาะคอจ๊างซก จายอัน 33 คน นี่คนน่ะก็สั่งจ๊างเอาขอเกาะลายหูมันอี้เนาะ สุมาส้นตี๋นเขา ตึ๊ดบอกหูใผมันใส่จ๊างเขาใส่แล้ว เอา จะหื้อจ๊างย่ำ 33 คน เสียจ๊างบ่เยียะ ปิ๊กหน้าถอยหน มัคคะเป๋นคนเมตต๋าแผ่กว้าง มัคคะมนุษย์กะ โอ้ ต๋ายกะต๋าย ฆ่ากะฆ่า กูกะแป๋งหนต๋าหนตาง กูสร้างตางดี แผ่ปารมีไป ถ้าว่าบุญข้ามี ปารมีข้ากะ ขอจ๊างตั๋วนี้ฮู้ด้วยวิสัยและวิถีแห่งข้าจิ่มเต๊อะ ข้าจะมาแป๋งหนต๋าหนตางหื้อคนได้ต่องได้เตียว จ๊างน่ะกะลอเขาใส่ แต่บ่ย่ำสักกำ อี่แม่ข้ามไปเหีย วิดจวดไปโลด คนกะเกาะขอจ๊าง เอาจ๊างใส่เขาใส่แหม จ๊างกะถอยมาบ่ได้ มันย่ำเว้นฮ้องในกะได เจ้ามาขอเขาซับหน้าผาก กก กกกะได ถ้ายู้ใส่เขาใส่กะได ถ้าเริ่มเอาแล้ว จ๊างนั้นนี่ลุกลิกหัวม้วนแคด เอาจ๊างตั๋วนี้มันฆ่าจะเยียะจะใด เฮ้ พญากะมากึ๊ด จ๊างฮ้องเสียงโของ โอดโอ โอดโอ หนขวางบ่ย่ำ แต่เงายังเว้น ลูก เงายังบ่ย่ำนะ ส่วนเจ้าพญาก็จะบอกเน้น หื้อเอาสาดปันผ่อกา เอาสาดมาปัน ลูก คนต๋ายเอาสาดมาปัน อย่างเปิ้นด้วง อย่างด้วงเขาแดนี่เนาะ เอาคนเอามายอง เอาสาดเขาปัน วาง หื้อจ๊างย่ำ เอาสาดมาปันผ่อกา กะลาสาดม้วนปิดหูปิดต๋า จุคนเอามานอนยาวไว้หั้น นี่แหละ อย่างเปิ้นเล่นกายกรรม อย่างเปิ้นเอาจ๊างมาโชว์ต๋ามบ้านนี่นะ เอาคนมานอนเหียจ๊างย่ำ จ๊างกำย่ำนะ อี่ป้ออี่แม่ นี่เปิ้นจัดต๋านาบุญ เพราะว่าเปิ้นเกิดมาสร้างปารมีลูก นี่ เปิ้นมาสร้างปารมี แล้วก็เอาจ๊างตั๋วเดิมมาจ๋ำ เขย่ำลงต๋ำหลักจัก จ๊างหกวิ่งหนีราศีเขานัก เพราะเป๋นมนุษย์มีธรรม จิตใจ๋สัตย์ซื่อบุญญาธิการ เกยสร้างสมภารมาแล้วบ่น้อย เต้าพญาสืบยาวสาวน้อย ถามกำเป๋นมาเงินเก๊า เสียว่าจ๊างมันตึ้มค่า เอาไปสาดเขาปกก็ได้กะตึ้มย่ำ เนี่ยยังได้กะย่ำ ก็ลากมันมา กูจะไต่สวนข่วนความหัวละ ไอ้มนุษย์ มึงเป๋นเก๊ากั๋นมาเนี่ย ผมเป๋นเก๊าเป๋นป๋ายสักอย่างครับ เป๋นคนได้เนี่ย เอ๊ะ แล้วมึงเนี่ยจะได้มาแป๋งหนตาง โอ้ กะแป๋งกะพญา อันใดดี ถ้าว่าหนตางดี เปิ้นก็เล่าว่าพญานี่ปกครองดี เอ๊ะ เปิ้นจ้างอู้ลู่ คนเปิ้นมีพญาเนาะ อี่ป้ออี่แม่เนาะ คนเปิ้นมีพญาปัญญา คนเปิ้นมีกำกึ๊ดดีๆ เปิ้นว่าใผฮ้าย ว่าใผดี แม้แต่เปิ้นจะมาฆ่า โอ้ ฮู้ละกำนั้นพญา เป๋นกำเงินเก๊า ฮู้แจ้งแก่ต๋น ใจ๋ยมอ่อนเยาว์ สั่งก๋านว่าอ้างตันที หื้อยกเอาจากนี้ ตั๋วใหญ่หัตถี กู้ปารมี หื้อมานพน้อย โอ้ เป๋นอมัญญะตังดี ไอ้แก่บ้านนี่มันแน่ จะได้มึง เปิ้นแป๋งหนตางดี มึงย่ำว่าดี ย่ำมาเก๋ณฑ์เปิ้นมาเยียะ ย่ำเป่าคนมาพัฒนา วันป้อก้า วันแม่ก้า เข้าวัสสาก้า เปิ้นก็เยียะกั๋นทืดๆ มึงนี่ขี้คร้านนี่ มาใส่ความเปิ้นว่าเปิ้นจะเป๋นใหญ่ จะมาถมหัวมึง เออ กูจะยกจ๊างตั๋วนี้หื้อ ก็เลยยกจ๊างตั๋วนี้หื้อนะ เอาไปแป๋งหนตาง นี่ เอาไปหลักดินหลักทราย เอาไอ้แก่บ้านน่ะไปเป๋นคนใจ๊อะกะ นี่ เนี่ย อี่ป้ออี่แม่ นี่คือจะต๋านาบุญ หื้อมานพน้อยแล้วสั่งสัจจา หื้อคนต๋ามฮอยได้ฮับเงินทองสินทรัพย์ ว่าเป๋นคนดีอย่างอี้ควรนับ บ่ผิดแผกห้องหม่องใด แป๋งโต้ษเต็งอับ จ๋าบ้านซากต๋าย เขหัวมันไป เอาตั๋วเป๋นข้า มัคคะคนกำ ใจ๋ดำจื้นหนา มีศักดินาเต้ายศ พร้อมกับสหายตี้เป๋นเปื้อนคบ ปิ๊กมาอยู่บ้านนอนจอง ว่าสหายเหย ตึง 32 เฮาแป๋งตางกอง เตียวเดินย่างข้าม นี่ มัคคะมานพก็มาอู้กั๋น โอ้ เสี่ยว 32 คน เฮาถือกั๋นเป๋นเสี่ยวอะเนาะ เดี๋ยวนี้หนตางเฮาก็แป๋งแล้วหมด หยังก็แป๋งแล้วหมด แล้วยังเดี๋ยวนี้มีหนตาง มีฮ่ม คนเดินไปเดินมาก็ย่อมมีศาลาตี้พัก บัดเดี๋ยวมันมีตี้พัก เฮ เฮาปากั๋นแป๋งศาลาบ่ ศาลากวนตาน ศาลาปะเรียน ศาลาหยังก็ได้ อ้าว ใผฮักหยัง เสากะ ฝากะ คือกะ แปกะ ดังกะ เนี่ย ตกลงกั๋น เอากั๋นมาอู้กะ ว่าสหายเหย ตึง 32 เฮาแป๋ง ต่างกองเตียวเดินย่างข้าม ยังแหมนึ่งกา ควรดีแป๋งสร้าง ต้าศาลาตางย่าง พักย่าง คนเตียวมาก๋าย อิดใจ๋จอดยั้ง ปึกษาเก่าอ้างกั๋นไป มัคคะมานพ มีเมียเตียมใจ๋ สี่ญิงนางใน เฮือนเดียวอยู่สร้าง มัคคะมานพเนี่ย เมื่อได้ดี เปิ้นก็เลยยกหื้อเป๋นแก่บ้าน และได้เมียตวยกั๋นสี่คน นี่ มีเมียตวยกั๋นสี่คนนะ อี่ป้ออี่แม่นะ นึ่ง มีนางสุธรรมา สอง มีนางสุจิตตา สาม มีนางสุนันทา สี่ มีนางสุชาดา ขึ้นจื้อว่าสุหมด สุแปลว่าดี สุดีงามง่าย อี่โลกเฮียนบาลีเนาะ เฮียนมาหน่อยเดียวใค่อวดฮู้เนี่ย สุดีงามง่าย สุธรรมา สุจิตรา แล้วก็สุนันทา แล้วก็สุชาดา มีเมียตวยกั๋นสี่คน นี่ เมียสี่คนนี่จะจ้วยสร้างบุญก่อ อี่ป้ออี่แม่ลองฟังผ่อ นี่ อยู่ตวยกั๋นเฮือนสี่หลัง บ่มีผิด บ่มีเถียงกั๋นนะ ผัวคนเดียว แต่มีเมียสี่คน สี่นางในเฮือนเดียวอยู่สร้าง คนเก๊าเป๋นญิง ดูงามสะอ้าง นามสุนันทาจื้อนี้ คนถ้วนสองมะก่อนเก่าจี้ นามว่าน้องสุจิตรา ถัดสามมานั้นดูงามเหลือต๋า จื้อสุนันทา อันเป๋นจื้อเจ้า สุชาดา คนละน้องเนา สี่ญิงเตียมเงาอยู่พร้อม ฟังผู้เป๋นผัวอู้จ๋าหวานล้อม จุมนุมกล่าวอ้างไปมา หมู่นี้มันอู้กั๋นว่าจะแป๋งศาลาอยู่ กำกึ๊ดสร้างแต่ง ห่มยั้งบังต๋า จะแป๋งศาลา แคมตางย่างฮอย 32 ใจ๋ อู้ไข ยังยอง 32 ใจ๋ อู้ไขหลงป้อง ต่างคนฮับรองจ้วยเยียะ นี่ ฮ้องฮับคือแป เสาป้างสะปะ จอกแหวงกั้นฟ้าหลังคา ฮ้องว่าคาฮับแป๋นดัง ตงฝา จ่อฟ้าเอกมา ปันลมจ้วยสร้าง หมอนก็จะฮับ คาก็จะฮับ ปันลม คาก็จะฮับ จ่อฟ้า คาจะฮับฝา ฮับคือ ฮับแป ฮับดังไม้ระแนง เอ๊ะ มีหมด ฟ้าไหลฟ้าเลย โยกาบโยเกิบ คนนั้นก็ฮับหมด ฮูเมียสี่คน ได้ยินเจ้ามานพจะสร้าง เมียสามคนน่ะมีใจ๋ใค่ตานก็ โอ้ อี่ปี้ เปิ้นได้ตานศาลากั๋น เฮาก็ใค่ตานแต๊เนาะ ป้อจายหมู่นี้ อู้กับเขา อู้เฮาสักหน่อยลูก เอี่ยเนาะ จ้วยสร้างเมียเก๊าสามญิง ก็จะเลียบข้าง ขอจ้วยฮอมวางจิมเต๊อะ เอ เมียก็ใค่ฮอม มัคคะมานพ ก็จ๋าว่า เออ ตึงหื้อบ่ ตึงบ่หื้อใก้สักญิง กำปากย่อยยับ บอกตั๊กถามจริง สตรีห้างคิง อย่ามาเกี่ยวข้อง โลก คนอื่นนี่ปั๋นจ้วยเยียะหมด คนอื่นนี่จวนเยียะสร้างบุญหมด แต่ว่าตกว่าปั๋นว่า เมียตั๋วเก่าจะสร้างตวย บ่หื้อเยียะ เออ เอา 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 แม่ญิงหมู่นี้ปากย่อย แจ้งเจ๊ามาก็แบ๊บ แบ๊บ แบ๊บ อี่หน้านะก็เยียะกิ๋นแล้วก็จมตวย เยียะนะซักผ้าก็จม เยียะนะเจ๊ดเฮียนก็จม เอา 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 ข้าจะสร้างกับหมู่ป้อจาย อีโล คนนั้นก็ใค่สร้างโล นางสุธรรมา ก็จะจ้องจ้องลบเล้ากะ ลบเล้ากำพองบ่ยั้ง ส่วนสุจิตรา ขะยอขะยั้ง ใค่จ้วยเสริมสร้างแป๋งตวย สุนันทาน้องแม่ฮ้างคิงสวย เจ้าจี๋ปูเลยว่าจ้วยสักข้อ กำแข้งกำขากำไหล่ซอยก็ได้ อ้า เจ้าเปีย น้องใค่สร้างแต๊ๆ น้องฮับสักหน่อยก็ได้ อ่ะ เนี่ยมันได้ก็แป๋นเก็ดสักแผ่นเต๊อะ เอ้ย เออ บ่เอา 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 เอ้ย ป้อจายนะ ผู้เป๋นผัวตึงบ่ยอมติ๊กยอมต๋าย เออ บ่ยอมก็บ่ยอม เมียเก่าสามคนน่ะใค่สร้าง คนนึ่งก็เลยไปซุบซาบใส่อันศาลาแป๋งจ่อฟ้า จะไปขายหื้อใผเต๊อะเด้อ ถ้าข้าบ่มาซื้อนะ ไปซุบซาบ ใผมาซื้อก็จ้างว่าข้าสั่งแล้ว เอ้ยะ เปิ้นจ้างเยียะ เปิ้นใค่ตานโล แป๋งตวย สุนันทาน้องแม่ล่างคิงสวย เจ้าจี๋ปู๋รวย ขอจ้วยสักข้อ นางสุชาดา ก็จะกล่าวย่อแป๋ง หื้อเป๋นดีอย่างนั้นเด้อ นางสุชาดาคือเมียคนสุดท้ายนะ แป๋ง แป๋งศาลา แป๋งอะหยังโล ศาลาสถานพระโยชน์แต่นั้น ฮ้ายเหลือแป๋งบ้านเฮียนตาน ดุมเอาตวยเปิ้นละญ่านี่นะ นางฟั่งหนีลุก กำปากประหาร จุ่มจ่าหุนหาร บึนปากลุกย้อย บึนปาก คนอื่นเปิ้นก็จะทำกั๋นหมด เปิ้นอู้กั๋นหน้าตั้งหน้าแต๊กั๋นตั๋วเนี่ย อุ้ย อู้มันจะแป๋ง แป๋ง แป๋ง เปิง เปิงหยัง เฮียนตาน แล้วก็จะแป๋ง วาดก็ลุกหนี ปัดก้นด้วยสุมาตย์ เอามือปัดก้นปัดสิ้นด้วย บึนปาก เฮ้ย ใผจะสร้างหยังก็จ้าง แต่ข้าบ่สน งามอย่างเดียว เฮ้ยโล ไปซื้อแป้งซื้อครีมมากะ ถ้าเข้าเซเว่นปู้นโล ถ้าสมัยมันเดียวนะ เข้าห้างปู้นเนาะ ไปซื้อแป้งซื้อครีม ซื้อลิป ซื้อโถ ซื้อสีมาทากะ เขียนคิ้วเขียนต๋าอย่างเดียว สันต้องงามอย่างเดียว จะไปดึงหน้าดึงต๋าอย่างเดียวอะ บ่สนโลก ใผจะสร้างหยังก็จ้างเต๊อะ ใผจะขึ้นจ้างลงมาก็จ้างเต๊อะ จะแป๋งวิหารก็จ้างเต๊อะ จะก่อพระเจ้าก็จ้างเต๊อะ ข้าตึงบ่เยียะ นี่ เพราะว่าใจ๋เปิ้นบ่ใค่ตาน นางสุชาดาเนี่ยนะ บึนปากลุกย้อยมานบ ผัวนางก็จะเป่งป้อย สามหญิงฟังก้อยแล้วนั้น ขยั้นขยอเป๋นกำสะต้าน จ๋ากล่าวก๋างบ้านก๋างจอง มีใจ๋สละ สามหญิงตังผอง ผัวบ่ฮับรองหื้อร่วมสร้างโดย นางสุธรรมา แม่ใบ้นาสร้อย ยินผัวว่าต้านสะปะ ก็ฮกไปนายช่างแป๋งเยียะ ศาลาเลื่อยไม้ทั่วเมือง เงินจ้างวางไว้ ออกจื้อออกเสียง นางเศรษฐีเมืองใส่จื้อเป๋นเจ้า เอ๊ะ ก็เลยไปหาศาลาเลื่อยไม้ เขาจะเอาไม้มานะ บ่ใจ้กู้ปอศาลา เดี๋ยวนี้ข้าเอาตังค์ใส่หื้อหมด อ้อ ข้าเขามาซื้อศาลาก็ขายเต๊อะ แต่ข้าขอร่วมทำบุญเนี่ย ตังค์ข้าเนี่ยก็คือตังค์ข้า ต้านได้สองตบไปเลย เขาจะเอาไม้ไปหยังต๋ามใจ๋หื้อไปเลยเด้อ เอ๊ะ มันถ้าคิดราคาแปงก็ได้ เอ๊ะ เพราะแกใค่ทำบุญแต่ผัวขาง ก็เลยไปเอาตังค์ซุกศาลาไว้ ถ้าใผซื้อหาเป๋นตั๋ว ต้านเฝ้าสั่งนายเลื่อยไม้แต่ตั๊ก เพราะนางประสงค์เป๋นคนใจ๋มัก หุมสร้างแห่งห้องตางบุญ ผัวก็ใจ๋พระ เมียหื้อ บ่หื้อเมียสูญ ค้านได้ฮ่วมบุญเป๋นกู้จาติหน้า ใจ๋หยังค้านเกิดมาปะกั๋นเนี่ย ผัวกับเมีย พ่องไปวัด พ่องไปวา อี่ป้ออี่แม่เนาะ คนเฮามันตึงบ่เหมือนกั๋น พ่องไปวัดไปวา พ่องก็ค้าน บ่ตัน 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 เกิดมาปะกั๋นจาติเดียวเยียะ ค้านมาฮู้มาหันกั๋น ก้าอี้ก็ตึงก้าอะ เยียะ คนเฮามันกึ๊ดจะอั้นลูก เมียเปิ้นปรารถนาตวย ผัวบ่เอา มันยังได้ปะกั๋นอยู่นะ อ่ะ ฟังกั๋นไปเนาะ มานพตังหลายบ่รอท่า ตกลงว่าต๋าเงินเก๊า แป๋งศาลาแคมตางต้องเต้า จ๋นเสร็จแล้วได้ปอวัน วันเดียวแป๋งศาลาแล้ว ยังขาดจ่อฟ้าปันลมแต่งก๋าน ไม้แป้นกระดานก็หมดแล้วจ้อย แลใจ๊คนหา ซื้อมาแต่งซอย บ่มีใผจะขายก้า บ่ เมียมันไปซื้อไปหมดลูก บ่มีใผขาย ขายหื้อสักคน ไม้มันกุ้ม นายเลื่อยไม้ก๋าน ตอบขานต่อต้า เมียต้านสั่งข้าซื้อตำ ใผมาถามไม้ หื้อบอกจดจ๋ำ ว่าไปอู้กำกับนางเต้าอั้น เอโล ขายไปเลย แต่ต้องมาถามนางก่อน จะขายราคาเต้าหื้อ มักข้าคนใจ๊ ก็จะปอกต้านเลยแป๋ง ประธานใจ๋ต้า เพราะใค่ได้ปันลมจ่อฟ้า จิ่งยอมน้องลาเมียแป๋ง กำนันก็ยอมเมียตั๋วเก่า อ้อ อู้ ต้านก็ต้าน อ้อ เขียนจื้อใส่เหีย เขียนจื้อผัวไว้ตังเก๊า เมียไว้ตังหาง สุธรรมาน้อง เหมือนได้แก้วแสง สมใจ๋ปอแฮง ต้านจ่อฟ้าดัง ส่วนเมียถ้วนสองก็จะเก๊าอ้าง แป๋งศาลาตางคือน้ำ เมียคนตี้หนึ่งได้จ่อฟ้า เมียคนตี้สองก็เลยแป๋งสระน้ำแวด นี่ อี่ป้ออี่แม่ ขุดสระน้ำแวดศาลา เมียคนตี้สามก็ บ่ได้หยังลูก สระก็บ่ได้ หยังก็บ่ได้ อยากเอาป๋ามาป่อยก็บ่ท่าเนาะ ตานป๋าตานจิ๊นดิบป๋าดิบ เกิดมาจาติหน้าจะเป๋นผีโพง ก็เลยเอาดอกบัวมาปลูกนี่ บัวสี่เหล่านี่ บัวจังกร บัวป้าน บัวนิรบล บัวหลวง เอามาปลูกงามนี่ แป๋งสระแวดล้อม หื้อมีน้ำกิ๋น ฮิมตางมาพร้อม ผัวบ่ขัดอ้อม จมกำ สุจิตราน้อง ก็ขดมาตำ ได้แต่งแป๋งนำ สระน้ำกว้าง ส่วนสุนันทา เมียแป้งห่วมข้าง คนตี้สามนางบ่ไร้ น้องนี่ขอตาน ยังสวนดอกไม้ ปลูกวงแวดได้ดูงาม สระน้ำนั้น เอาบัวป่อยต๋าม นิรบลป้าน ป้านบัวหลวงเงา ผู้คนตังหลายจื้นใจ๋ใฝ่เฝ้า แป๋งฮ่มเงาติงละ สนุกสุขเสริญ เป่าเอิ้นว่าตะ ว่าคนย่างได้นอนเย็น เนี่ย ตานก่ะเนาะ แป๋งแล้วก็ตานก่ะ โอ้ ดีใจ๋ได้ตานศาลา อย่างเฮาได้แป๋งศาลาปะเรียนก็แป๋งวัด แป๋งวิหาร แป๋งกุฏิโฮงก็เหมือนกั๋น ถือว่าหื้อตานฮ่มมุงหัวหมด สมณะเจ้า คนเฝ้า คนตุ๊กข์คนยาก ศาลาตานก็เหมือนกั๋น ก็ตานก่ะ เป๋นคนใจ๋ดีใจ๋บาน เหลียวผ่อเจ้าฟ้าก็ยังอยู่ โอ้ ม่วนใจ๋ เหลียวผ่อหลังคาก็งามเหลี่ยมมับๆ นี่ เป๋นตี้บำบัดฮ้อน คนจรตุ๊กข์เข็ญ สร้างฮ่มแป๋งเด่น ปู๊นหัวแดดไหม้ ส่วนสุชาดา เมียลาบ่ไกล นี่อู้เถิงเมียคนสุดท้ายนะ เมียคนตุนสีตึ้ม ใก้สนได้ก็แต่งตั๋วโต้ไข่งาม บ่มีใจ๋ไปจ้วยเยียะ กุมก้าแต่งตั๋ว ปามัววาทะ บ่มียอดอันเครือใย ติเตียนกล่าวร้อง บ่ต้องทุกข์ใจ๋ ชีวิตเป๋นไป จาติใหม่ต่อหน้า เขาก็ต๋ายกั๋นหมดก่ะ กำนั้นนะ ทำบุญมาก็อยู่กั๋นได้ 10 ปี๋ 20 ปี๋ ต๋ายกำคน กำคนต๋ายหมด คนสุดท้ายก็ต๋ายเหมือนกั๋น นางสุชาดาน้องลาก็ต๋าย กั๋นว่าเสียงกำ มนุษย์โลกลา คนจายมัคคะมนุษย์ นี่ ก็เลยไปเกิดเป๋นพระอินทร์นะ อี่ป้ออี่แม่ อยู่จั๊นดาวดึงส์ องค์ตี้ปัจจุบันตี้ครองสวรรค์อยู่เนี่ย จั๊นดาวติงสา จั๊นดาวดึงส์เนี่ย ตี้มีจ๊างเอราวัณ ก็คือจ๊างต๋อนตี้พระราชาประทานเอาหื้อเนี่ย ตี้ไปสร้างถนนหนตางได้เป๋นจ๊างเอราวัณ ตี้เฮาได้หันในเหรียญสตางค์ก้า หันตี้ไหนเปิ้นแป๋งก้า เนี่ย พระอินทร์องค์ตี้ครองสวรรค์ปัจจุบันเป๋นประธานเนี่ย จตุโลกบาลตังสี่ คือมัคคะมนุษย์เนี่ย ต๋ายแล้วไปเกิดโลก พร้อมสหายแหมเป๋นบริวาร นี่เป๋นเตวบุตรแหม32 คน พระอินทร์นี่เป๋นเก๊าเนาะ เป๋นเก๊า พร้อมสหายต๋นมีครบจุคน ไปเกิดจั๊นดาวดึงส์ เป๋นเตวบุตร มีวิมานเถิงปราสาทไตรตึง ใจ๊ยนต์เขตห้อง ส่วนมานพจายบุญหลายแต่งต้อง เป๋นพระอินทร์องค์นั่งเก๊า เมืองบนสวรรค์ นิเวศเขตเต๊า ปกครองเจ้าเมืองแมน มีเมียตี้ฮัก สามนางควงแหวน เมียแหนแต่องค์มนุษย์โลกลา เต๊าเจ้าองค์อินทร์ก็นั่งผ่อหน้า สามเมียแป้งตี้ฮัก นี่ อู้กั๋นไปอู้กั๋นมาต๋ายลูก จากมนุษย์เมืองคนไปเกิดเป๋นพระอินทร์ นางน่ะก็ไปเกิดเป๋นอัปสร ตาสุจิตตา สุธัมมา สุนันทา เหลือกั๋นนางสุชาดาปิติไหนเหีย เปิ้นได้นั่งปราสาทกั๋นหมด ลิงๆ ลองๆ ม่วนกั๋น นางสุชาดามีตังใด ถามนางสุธัมมากำฮู้เนาะ เมียลามีตังใด ถามนางสุจิตตากำฮู้ ไปตังใดฮู้ เกิดไปก๋าตังใดฮู้เด้อ เยียะ พระอินทร์ก็เลยสงสัย นี่ เลยจ๋าปากถาม อันนั่งล้อมพัก เอิ้นตักเมียลานี่กา สุชาดาน้องไปอยู่ไหนหา ส่องต๋าติ๊บลงเมืองหนลุ่มใต้ หันนกยางขาว โอ้ย พระอินทร์ก็เลยอ้ำกั๋นยานแก้ว เอาแว่นขยายหลวงมาลูก มาส่องกะ ส่อง โอ้ เมียเปิ้นได้มาเกิดเป๋นสาวอ้านเตวดาเตวบุตรกั๋นหมด จะได้ว่าเมียข้าไปเกิดเป๋นนกยาง นางสุชาดา เป๋นนกยางขอก โอ้ย นุ่งผ้าขาวเป๋นท่า กิ๋นป๋าเป๋น เอ๊ะ โอ้ แม่ขาวซาลาเปา นกยางหน่อย ปล่อยแม่นน่ะ มันใส่ครัวขาวมันได้นะ แต่มันก็กิ๋นปูกิ๋นหอย เออ เนี่ย บาปสร้างกับบาปอย่างเดียว บุญสร้าง เออ เปิ้นได้เกิดเป๋นสวรรค์จั๊นฟ้าจะได้เหียเมิง บ่อายหน้าอายต๋า ก็นั้นพระอินทร์ก็ฮ้อนใจ๋กะเอ็นดูเมีย เปิ้นได้มาเกิดสวรรค์กั๋นหมดตั๋ว เมาก็แต่งตั๋ว เป๋นนุ่งผ้าขาวตี้แต๊ แต่กิ๋นป๋าดิบ หอยดิบ เนาะ อี่ป้ออี่แม่ก็ตึงหันนกยางกิ๋นของจะนี่ หันนกยางขาวงุ่มงัวอยู่ใก้ แคมหนองปุงวังก๋างน้ำ พระอินทร์องค์สังเวชเจนล้ำ ลงไปผ่อย่ำจะปอว่า เออ เมียฮัก จาติเก่านี่หนอ บุญนางบ่ปอกำห่อแต่ต้น แม่นกยางขาวเฮ้ย ฮู้ก่อนี่เป๋นใผ นางนกยางก็เหลียวขึ้นมา น้ำต๋าตกซวก ซวกไห้ก็ โอ้ เสด็จพี่ โล ถ้าเป๋นหนังไทยจักๆ วงๆ นะ โอ้ ไปมาหาข้าเต๊อะ ข้ายินอายขนาดนัก มาเกิดเป๋นนกยางพระองค์ หมู่นั้นไปเกิดตางใดเหียหมด เอ้า เมียปี้เก๊าสูสามคนก็ปู๊นนะ เป๋นนางอัปสรอยู่ปู๊นก็ตวยข้าปู๊น มาคะมานบแหม ตวยหมู่นั้นแหม เป๋น 30 ป๋ายกว่าคน โอ้ ข้านี่กิ๋นกับป๋ากับหอยงมอยู่น้ำมันค่ำมันค่ำ โอ้ เจ้าปี้เฮยอายกะ อายตั๋วเก่า นุ่งผ้าขาวมันได้กิ๋นป๋าดิบ หันนางไข่โป๊น หื้อถือศีลเอาอย่าละ นางกิ๋นป๋าเป๋นกำเวรโตตะ จะมาหลอดขอดชนบ่วาง กิ๋นป๋ากิ๋นหอย ต้วงดินหัวหาง ร้อยจาติมึงนาง ก็ข้องบ่วงนี้ มึงตึมโป๊นนางเฮ้ย ถ้าว่ายังกิ๋นป๋าดิบป๋าเป๋นอยู่นะ หื้อฮักถือศีล ถ้าว่าใค่ปิ๊กไปอยู่ตวยกั๋นฮักษาศีล ห้ามกิ๋นป๋าเป๋น ห้ามกิ๋นหอยเป๋น เน่อ จ๋ำเอา นางเหย เอ๊ะ ใส่ผ้าขาวนะลูก เอ๊ะ มันใจ้อู้เถิงว่าแม่ขาวบ้านเฮามันกิ๋นป๋ากิ๋นหอยนะ อี่ป้ออี่แม่ อันนี้เป๋นอุปมา บ้านเฮานี่กิ๋นได้หมด เฮาถือศีลเหียวันลูก วันนั้นใผจะกิ๋นเจก็ได้ บ่กิ๋นเจก็ได้ ก็กิ๋นได้อยู่ เฮาบ่จะได้ปวารณา เอา องค์สัมมาสัมพุทธเจ้าก็ตึงว่า โอ้ ขนาดเตวทัตมาขอว่าห้ามภิกษุกิ๋นจิ๊น กิ๋นป๋า พระพุทธองค์ยังบ่ได้ บ่ได้ พระพุทธองค์ก็ว่ากิ๋นได้หมดอะ พระภิกษุเป๋นผู้ตี้เลี้ยงง่าย ซี้น เหลือซี้นว่า จิ๊นสี่อย่างเต้าอั้นนี่เปิ้นหื้อกิ๋น นึ่งได้ยิน สองหันเปิ้นฆ่า สามเปิ้นปรารถนาไว้ สี่จ๋ำเปิ้นไปฆ่า อันนั้นห้ามกะ ว่าอันอื่นจ้างมันหยังเปิ้นมาส่งก็กิ๋นหมดอะ มีบาปมีกรรม แต่นี่นางเนี่ยมันทำบุญไว้บ่ได้ ถ้าใค่โป๊นจากตรงนี้หื้อถือศีลเน่อ เอ๊ะ พระอินทร์ก็บอกหื้อนี่ พระอินทร์บอกปันเป๋นกำก่อนกี้ บ่ได้ทำดีก็ไว้เอาเต๊อะนางเหย หื้อมึงกิ๋นไส้ปูป๋าอันต๋ายน้ำลอย นางนกยางฮู้กัดอกเป๋นพลอย ปางหลังเก่าหอย บุญมันบ่สร้าง นับแต่นั้นมา สัจจะแต่งตั้ง ลอกิ๋นป๋ายังลอยน้ำ ลอกิ๋นป๋าต๋ายนาง ยืนหั้นน่ะ ยืนสมาธิอยู่หั้นน่ะ ป๋าต๋ายลอยมาก็กาบใส่ปาก ลืน ถ้ากาบได้ตั๋วใดเป๋นดิ้นดุกดักดุกดักก็ป่อย นี่ มันก็เลยถือศีล เอาตั๋วลอยน้ำ เอาตั๋วต๋ายเหม็น สะเด็นตอดข้าง ตี้ว่ายสอดดั้น ป่อยไป สับดินดึกๆ มันยังบ่ต๋าย ซั่วป่อยตันใด ฮักษาศีลห้า หลายวันไป นางนกออกนาหากิ๋นป๋ากาแม่น้ำ 3 วันเป๋นหมาย ไปไปก็ล่ำบ่มีป๋าอันต๋ายลอย 3 วันผ่านมา ป๋าต๋ายลอยน้ำมีสักตั๋ว ยืนไหนก็ได้ ไส้ก็กิ่วไปกิ่วไป ต๊องแห้งกิ๋นกับน้ำ กระตึ้มประทังชีวิต ก็ลวดดับจิตต๋ายนะ อันต๋ายลอยก้มกิ๋นกับน้ำ อาหารขาดสอย อ่อนเปียเลี้ยลอย จิตขาดสะบั้น เพราะบุญกุศลมีศีลไว้มั่น ไปเกิดรอดตันจั๊นฟ้า นี่ ปิ๊กไปเกิดเป๋นกู้เมียพระอินทร์แหมอยู่โล อยู่เป๋นกู้ปิง สัตย์จริงบ่ละ เป๋นเมียมิ่งฮ่วมฟ้าแต่เดิม นี่แล้วปี้น้องบ่ได้แต่งเสริม ความเก๊าบ่เติม มีหลายอย่างอั้น อันนี้มันออกมาจากอธรรมบทแต๊ๆ นะ เรื่องของต๋ำนานพระอินทร์นี่เนาะ หื้อหมั่นทำบุญ จะไปขุนคัน เหมือนสร้างขัวอันก๋ายฟ้า จบรายก๋านข่าวสารต่อต้า ใผอย่าเล่าหน้ากำลูน เหน็บดอกอูนมาสูนดอกอ้อ หาสัตว์น้อยใส่ล้อ ข้าขอไปโตยจิมเตอ เล่าสู่กั๋นฟังก่อนละนายเฮย อ่ะ อี่ป้ออี่แม่ได้ยินเนาะ เพราะอาตมาภาพจะว่าโวยหน่อย เวลามันใก้ก้นลูก เดี๋ยวเวลามันเฮ็บมาเหลือ 7 นาที ต้องคืนรายก๋านหื้อสถานีนะ เดี๋ยวพระอาจ๋ารย์เปิ้นจะได้สรุปกาอย่างใด อาตมาขอสรุปก่อนเน่อ คือก๋านทำบุญ อี่ป้ออี่แม่ คือก๋านทำบุญสร้างบุญไว้ ก็เป๋นสิ่งตี้ปอใจ๋ เป๋นสิ่งตี้ควรกระทำต่อตั๋วเฮาเนี่ย ป้อ แม่ ปี้ น้อง ก็จ้าง นี่ ควรทำบุญไว้ ฮักษาศีลอันใดอันนึ่งห้าข้อ ก็ฮักษาได้สักข้อก็ยังดี เหมือนกับพระอินทร์เปิ้นสร้างหนตางจ๋นได้เป๋นมัคคะมานพ ต๋อนตี้เป๋นคนธรรมดาได้สร้างจ๋นได้เกิดเป๋นพระอินทร์ อันนี้เรียกว่าบุญสุนตานเนาะ อี่ป้ออี่แม่เนาะ นี่ นี่คือสิ่งตี้ควรกระทำ คือควรฮู้ไว้ในก๋านสร้างบุญ เวลาเหลือแค่ 6 นาที เดี๋ยวจะคืนเวลาตังสถานีเน่อ หื้อพระอาจ๋ารย์เปิ้นเข้าต่อไป เพราะอาจ๋ารย์เปิ้นสรุป เพราะเวลามันก็จะหมดแล้ว อี่ป้ออี่แม่เน่อ ฝากไว้ในรายก๋านครับ ครูบาอาจ๋ารย์ขอยื่นรายก๋านคืนสถานีเหมือนเดิมนะครับเน่อ พระอาจ๋ารย์อู้ต่อได้ครับผม วันนี้ฝนตกหนักครับ น้ำห่วงมง ห่วงห้วย น้อยๆ ลูกอ๊อดลูกเอิด จ๋ำบ่รอดชีวิตแล้ว เดี๋ยวกั๋นนกยางอันนางสุชาดามากิ๋นเหียเนาะ ศรัทธาญาติโยม จบลงไปของท่านอาจ๋ารย์เสน่ห์กาหลงวันนี้ บ่ได้ฮับโทรศัพท์สักกำ ท่านอาจ๋ารย์คงจะใจ๊อันโทรศัพท์เครื่องตี้ใจ๊ฮับกู้เตื้อเนาะ ออกรายก๋านตะกี้นั้นนะ ตี้เปิ้นไลฟ์สดนั้นนะ ก็เลยบ่สามารถจะฮับโทรศัพท์ได้ อย่างใดก็ดีเนาะ วันโอกาสตังหน้าเนาะ ถ้าท่านอาจ๋ารย์เปิ้นมีลิงก์จัดรายก๋านของเปิ้นเอง ตี้ผ่านมา ตี้จัดตี้วิทยาลัยสงฆ์นครลำปาง ท่านอาจ๋ารย์เสน่ห์กาหลงก็ใจ๊ลิงก์ของส่วนกลาง ซึ่งเป๋นลิงก์จัดรายก๋านของตางวิทยาลัยสงฆ์นครลำปาง แต่รายก๋านนี้นั้นมีคนตี้เปิ้นใจ๊ลิงก์ของวิทยาลัยสงฆ์นครลำปางจัดรายก๋านอยู่